প্রিয় বন্ধুরা, আসসালামু আলাইকুম। দেশ বিদেশ যে যেখানো আছইন, সবরে আমরা আমন্ত্রণ জানাইরাম আমরার প্রাকৃতিক সৌন্দর্যর লীলাভূমি সিলেট থাকি একটা ভিডিও। ভিডিওটা দেখাল আমরা টং দোকানর চা, চা বাগানর ভিতরে চার দোকান। আমরা অরিজিনাল চা পাতার চা খাইমু, আর এই এলাকার পরিবেশ এবং সৌন্দর্য আপনারারে দেখাইমু। আপনারা জানইন যে জেলা স্টেডিয়াম, বিভাগীয় স্টেডিয়াম সিলেট, এই স্টেডিয়ামর গেটেও আমরা আছি লাক্করতলা। লাক্করতলা, এই এলাকা থাকি আমরা আপনারারে এই ভিডিওটা উপস্থাপন কররাম। আশা করি আপনারার ভালা লাগবো। উপভোগ করুক আমরার আজকের এই প্রাকৃতিক সৌন্দর্যর লীলাভূমির এই ভিডিওটা। বেশ কিছু টং দোকান আছে। চা, ইতা কিতা, পাতা কিতা, ও বাগানর চা পাতা নি? বাগানর চা পাতা। চা কিলা অয়, ভালা অয় নি? কেমন খায় মানষে? খায় মানষে মোটামুটি ভালোই। মোটামুটি ভালা খায় না নি? ভালো খায়। আমরা এখন চা খাইমু, ও বাগান দিয়া চা বানাইল। আমরা ওটাও দেখতাম চাইরাম যে কিলা লাগে। এটা তো যে লিপটন। হ্যাঁ, লিপটন, লিপটন দি দিছে নি? ওই বাগানর লিপটন আর কি। বাগানর চা দিয়া লিপটন নি? আচ্ছা, আচ্ছা। এখানো খোলা চা পাতা পাওয়া যায়, আপনারা চাইলে নিতা পারেন। বিকাল টাইম আইলে এখানো ভিড় অই যায়, মানে দর্শনার্থী অকল আইয়া যানজট করইন এবং সময় কাটাইন। পরিবেশ খুব সুন্দর, বওয়ার জায়গা আছে এবং অনেক চটপটির দোকান বইব, ফুচকার দোকান বইব এবং পাশে চা বাগান ঘুরা যাইব। এটা হলো গিয়ে সিলেট সরকারি স্কুল। চটপটি গাড়ি কেমন আয়? কেমন চটপটি গাড়ি আয়? আয় বাক্কা 8-10টা। মানুষ কেমন আয়? মানুষ তো মেলা আয়। মেলা মানুষ প্রতিদিন? প্রতিদিন। বিকালবেলা মানুষ খুব বেশি আয়। বেশি আয় না নি? মানুষ সময় কাটাইতে পারে বালা বিকালে। হ্যাঁ। হ্যাঁ। মানুষ ছায়া তো ঠান্ডা। ঠান্ডা। হ্যাঁ, গরমে তো মানুষ বেশ সময় রইতে পারে না, রইতে লাগে। বুঝছি। এটা তো পরিবেশ সুন্দর, বইতে পারে আরামে, বাচ্চা কাচ্চা লইয়া ঘুরতে পারে আরামে। চা পাতা কার? চার পাতা এনে দোকান। আপনি নি ভাই মালিক? জি না ভাই, ও মালিক, ও মালিক। কাস্টমার। কাস্টমার তে আপনি এই জেলা বইছইন পেট বার করিয়া, আর বুঝা যায় আপনি মালিক। হয়। কতখান আছে তাত? Half KG. Half KG ফুল আছে নি? হ্যাঁ, হ্যাঁ। না, হাফ কেজি কম আছে? না, না। ফুল হাফ কেজি। 10 গ্রাম আরো বলন আছে নি? যাই হোক, তাইলে 10 গ্রাম আরো বলন আছে হাফ কেজি চা পাতা। কত পড়ে হাফ কেজি? 200? মানে 200 টাকা পড়ে। এগুলা আসলে একবারে অরিজিনাল চা পাতা, বাগানি তারাও বেচরা কেন। তবে আপনারা যারা আইবা চা পাতা নিতে চাইলে টেকা 200, 200 টেকা লগে লইয়া আইবা, আধা আধা লইয়া আইতা পারবা। চা আশা করি ভালা অইবো, আমরাও চা খাইরাম ও দৌকা। রং চা। যাই হোক, প্রাকৃতিক সৌন্দর্যর লীলাভূমি অইলো গিয়া আমরার সিলট। দুটি পাতার একটি কুঁড়ি হযরত শাহজালালর পুণ্যভূমি আমরার সিলট। এই সিলেটর ভিতরে কিতা কিতা আছে ভিতরে? রাবার বাগান, চা বাগান, shooting spot. Rubber বাগানও আছে নি? চা বাগানও আছে। আর শুটিং স্পট কোন জায়গাত? ও, মালিছড়ার ভিতরে। পাহাড়ের স্টেডিয়াম, সিলেট শহর দেখা যায়। ও, পাহাড় কোন পাহাড় থাকি? অনো উঠলে দেখা যায় নি? সিলেট শহর সারা দেখতে পারবা, স্টেডিয়ামের মাঠও দেখা যায়। কোন বায়, এটা কোন বায় যাওয়া লাগে? ও টিল্লার উপরে উঠলে সিলেট শহর দেখা যায় নি? এ তো উঠা লাগবো বা অনেক দিন। প্রিয় দর্শক, ও তো আস্তে আস্তে দোকান দোকান আইয়ার, দোকান খুলি যার এবং ব্যবসা জমজমাট অইবো। আর টং দোকান এগুলা আমরার আসলে ঐতিহ্যবাহী দোকান, এগুলা দোকানর পরিবেশও সুন্দর লাগে। অসুবিধা নাই বা মাজন সাহেব, এক ফুটা পানি পড়ছে, মাজন অইলে ইলা পড়বো। হয়। আপনার চা কিলা লাগের? আচ্ছা। নিজর বাগানর চা, নিজর সিলেটর চা। আচ্ছা, ঠিক আছে, আসেন। নিজর বাগান বলতে আপনি কিতা বাগানর মালিক না কিতা? না থাকলেও তো আমার সিলেট আমার নাই। আমার একজন, আমার ওই, ওই। মানুষের তো সমস্যা হইবে। না, যে ওয়ার্ডে বাগানর মালিক কইরা, মাইনষে তো ভিড় ধরলি ভাইয়া। ধরলে সমস্যা আছে না, বুঝাই দিবো, তারা আছে, খাইতে হইলে খাও, ঘুরতে হইলে ঘুরো। হ্যাঁ। চা পাতা নিতে হইলে নৌকা, অসুবিধা নাই। 5 টাকা পাবে না? যাই হোক, প্রিয় দর্শক, আমরা এই যে পরিবেশটা জাস্ট আপনার কাছে তুলিয়া ধরলাম, সুন্দর পরিবেশ, মনোমুগ্ধকর পরিবেশ, চায়ের রাজ্য সিলেট এবং চায়ের আশপাশের চায়ের বাগান। আমরা ছোট্ট করি একটা ভিডিও আপনারা দিলাম। আশা করি আপনারা ভালা লাগবো। সুন্দর সুন্দর টং দোকান আপনারা দেখরা, এগুলা কিন্তু আমরা বাংলাদেশের ঐতিহ্য এবং এগুলা দেখলেও বোঝা যায় আমরা বাংলাদেশ বাঙালি এবং বাঙালির ঐতিহ্য ফুটিয়া ওঠে এই চায়ের বাগানের মধ্যে টং দোকানগুলা। এই যে চড়া বিল, খাল বিল, আঁকা বাঁকা মেঠো পথ, সিলেট। সিলেট সরকারি উচ্চ বিদ্যালয় গেট এবং আশপাশের দোকান। খুব সুন্দর ভবন সিলেট সরকারি উচ্চ বিদ্যালয়ের। খুবই মজার পরিবেশ, মনোমুগ্ধকর পরিবেশ, খুবই সুন্দর। ভিতরে চা বাগানের চমৎকার চমৎকার দৃশ্য। এক কথায় এটা পর্যটন স্পট হয়ে গেছে। প্রতিদিন বিকালবেলায় এখানে দর্শনার্থী অকলর ভিড় থাকে এবং চা খাইন, সময় কাটাইন। চমৎকার লাগে এই এলাকার পরিবেশ। আপনারা এখনো দেখরা প্রচণ্ড রোদ, রোদের মধ্যেও কিলা লাগে দেখউক্কা আপনারা, পরিবেশটা খুবই সুন্দর লাগে। একদম সিলেট এয়ারপোর্ট রোডর লগেউ আমরা আপনারারে লাকড়তলা এলাকা থাকি দেখাইলাম। যাই হোক, প্রিয় ভিউয়ার্স, ভালা থাকউক্কা আর সুস্থ থাকউক্কা, নিরাপদ।